가광장 하실 때 홀로 이 기사님 혼자 소화전을 들고 열심히 뛰어다니시더라고요. 네네. 그때 배송하고 있었는데 그냥 불이 나가지고 그냥 몸이 먼저 반응했던 것 같아요. 대형 화재 참사를 막은 골목 히어로. 이 안쪽에 불이 엄청 올라오고 있더라고요. 까만 연기랑. 그래서 보자마자 그냥 저도 당황을 했거든요. 불 났네 그러고 나서 여기랑 저 옆 건물에서 소화기 들고 이제 화재 난 곳으로 뛰어 들어간 거죠. 하도 오래 배송을 하고 매일 똑같은 곳을 배송을 가다 보니까 그 소화기 위치나 이런 걸 다 알게 되는 것 같아요.